อำเภอเกาะคา ได้จ๋าจี๋จั๊ก นครเขตห้องเขลาง ปี๋ยีเปิ้งเนิ่งน้าว เปิ้งเสือลากหาง คะนองฮ้องคาง เสียงดังลั่นก้อง จุท่าจ่อแฮ เมืองแป้แห่งห้อง เล่าต๋ามต๋ำนานบอกไว้ ปี๋เม่านั้นเหย เฉลยก่อนใก้ หลักฐานต้านได้ยืนยัน เปิ้งสัตว์อยู่แพะ กระต่ายต๊องตัน หุมหลับเมื่อวัน จุท่าแจ้แห้ง เมืองน่านหนไก๋ จักไขบอกแจ้ง หลักฐานแสดงไว้ชัด ปี๋สีถัดมา นากาอยู่วัด เปิ้งนาคปากอ้าตั๋วลาย จุท่าตี้วัด จี้ชัดกระหยาย พระสิงห์เนินนาย เมืองปิงมิ่งแก้ว ปี๋ไส้เปิ้งงู ดูงามผ่องแผ้ว จุโพธ จุโพธะไหลคำกำพระ ตี้ถลัดผญา มหาปุทธะ บรรลุส่องแจ้งมักกา สถานแห่งนั้นมันไก๋แต๊หนา พุทธคยา อินเดียปุ้นเจ้า ปี๋สง่าเน่อ เลิศเลอบ่เศร้า เปิ้งม้าตั๋วเลาคึกคัก จุท่าโถงสาตะโก้งใหญ่นัก เมืองน่านด่านด้าวจาวเหยาะจาวมอน ปี๋เม็ดเปิ้งแปะ จี้แนะต๋ามสอน จุท่าดอยดอนสุเทพองค์เจ้า สูงเถิงภูพิง ฝั่งปิงจอมเหง้า เมืองเจียงใหม่เฮาสะล้าง ปี๋สันแถมนา บ่กาเกิดเคิ้นค้าง เปิ้งวอกแก่นกล้าต๋าคม ว่องไวไขว่คว้า สู้ซ่าถาถม จุธาตุพนม อีสานแคว้นกว้าง คนชมอวดอ้างนับถือลือชา เอาอด ปี๋ระกาตวยมาบ่ลด ตั๋วเปิ้งไก่แก้ว เรืองไว จุธาตุใหญ่นัก วิสุทธิ์หมดใส หริภุญชัยละปูนแก้วเจ้า ปี๋เสร็จเปิ้งหมา บอกจ๋าน้องเน่า ปี๋นี้บ่เบากำแล้ว ต๋ำนานบอกมา เนอราร่างแค้ว จุพระธาตุแก้วดวงดี อยู่บนจั๊นฟ้า สง่าราศี จุธาตุมณี ชิมพีเขตขั้น ปี๋ไก๊ปี๋กุล บุญมีแม่นมั่น เปิ้งจ๊างสาสัตว์ตันใหญ่ยศ จุธาตุดอยตุงเด่นสูงงามงด แม่ฟ้าหลวงห้องเจียงฮาย เหนือสุดเขตตั๊ก ห้องเลิกแม่สาย จังหวัดเจียงฮาย สุดเขตตี้นี่ แม่น้ำแม่สายขวางไว้อย่างอี้ 12 ราศีจบแล้ว ก่อนและนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมรับอรุณภาคเจ๊า ตางวิทยุคลื่นสีขาวเพื่อปวงชนชาวประชา ฮับเมตต๋าจากท่านพระครูอภิวัฒนวิกรม ดำเนินรายก๋านอรรถาธิบายน้ำธรรมคำสอน โดยเกล้ากระผมอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอาธรรมะสาระมาเป๋นปฏิฆาระ ตอบบุญแตนคุณข้าวน้ำ หื้อญาติโยมสาธุชนท่านผู้ฟังตังหลาย นำไปพิจารณา ประพฤติปฏิบัติขัดเกลา มีศีลาจารวัตรอันดีอันงาม หื้อญาติโยมสาธุชน ได้อยู่เย็นเป็นสุข รุ่งเรืองก้าวหน้าไปต๋ามลำดับ น้ำธรรมคำสอนในตางพระพุทธศาสนา เป๋นส่วนนึ่งตี้จะได้เป๋นอาหารใจ๋ หื้อญาติโยมสาธุชนได้นำไปกึ๊ด แล้วก็พิจารณาสมคุณสมก้า ตี้เฮาต้านตังหลายได้ดำเนินชีวิต มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว นะ ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ดำเนินชีวิตโดยก๋านดำเนินชีวิตอย่างถูกต้องถ่องแท้ เจ๊าวันนี้จะได้น้อมนำเอาเรื่องของความอ่อนน้อม มาอู้มาจ๋าหื้อญาติโยมฟัง มีบาลีรับรองไว้ว่า นิวาโตจะเอตัมมังคลมุตตมัง เบื้องต้นควรทำความเข้าใจ๋กำว่า นิวาตะก่อน นิวาตะตั๋วนี้ ต๋ามตั๋วพยัญชนะแปลว่าไม่มีลมหรือลมออก ไม่มีลมหรือลมออก แต่โดยอรรถะหมายถึงก๋านถ่อมตั๋ว จึงมีลักษณะน้อมกาย น้อมวาจา และน้อมใจ๋ หรือเจียมก๋าย เจียมวาจา และเจียมใจ๋ ในธรรมะอันทำหื้องามสองอย่าง หมายถึงความเสงี่ยม คือเจียมตั๋ว มาคู่กับขันติ คือความอดทน ส่วนในอรรถกถา แก้กำว่านิวาตะ เป๋น นีจวุตติตา แปลว่าความประพฤติต่ำ คือ ต่ำกาย ต่ำวาจา และใจ๋ต่ำ ซึ่งหมายถึงความน้อมก๋าย น้อมวาจา และน้อมใจ๋นั่นเอง ก็คุณธรรมคือความถ่อมตั๋วนี้ ย่อมมีควบคู่กับคารวะและความเคารพ จัดเป๋นคุณธรรมของใจ๋เหมือนกั๋น ต่างกั๋นก็เพียงความเคารพ ปรารภถึงคุณความดีของบุคคลอื่น วัตถุอื่น ที่ควรแก่ก๋านเคารพนบนอบปู๋จา ส่วนความถ่อมตั๋วนี้ปรารภถึงความดีของตนเป๋นประการสำคัญ กล่าวสั้นๆ ก็คือ ก๋านกำจัดมานะกระด้างทะนงตั๋ว หยิ่ง ยโส โอหัง ซึ่งเป๋นกิเลสเครื่องเศร้าหมองใจ๋ หื้อเกิดความแบ่ง หื้อความเบ่ง หื้อความผยอง หื้อสิ้นพยศ ลดกำแหงลง ยอมรับดีโดยเหตุโดยผล และกำจัดปะทะอาทัปปะ ก็คือทิฏฐิกระด้าง เป๋นเหตุพองตั๋วหื้อยุบยอบอ่อนละมุนลง วางท่วงท่า วางท่าทีกิริยาหื้อเป๋นดังผ้าเช็ดเท้า โคเขาหัก และงูพิษที่ถูกถอนเขี้ยวแล้ว ฉะนั้น อันคนเฮาผู้มีความรู้และความดีในตั๋ว ย่อมแสดงลักษณะถ่อมตั๋วออกมาหื้อหัน เหมือนต้นไม้ใบดกเขียวสด เขียวสดร่มรื่น บุคคลย่อมชื่นใจ๋เมื่อแลเห็น เย็นก๋ายเย็นใจ๋เมื่อเข้าใก้ ในขณะตี้ลมพัดก็อ่อนไหวไปต๋ามแรงลม และน้อมกิ่งลงในคราวตี้มีฝนดก ส่วนคนตี้มีความฮู้นักหากไร้ความดี มักหยิ่งอวดรู้ แข็งกระด้าง อย่างไม้ต๋ายซาก อันต้นไม้ตี้ต๋ายย่อมไร้ใบ แข็งทื่อไปทุกส่วน ยืนต้นตรงนิ่ง บ่ไหวติงไหวเฟือน และน้อมลง คงคอยแต่จะหื้อหักโค่นโดยลมปั๊ดหรืออื่นๆ มาปานมาป้อมากระทบ แล้วก็หักอย่างเดียว เพราะฉะนั้นญาติโยม กำโบราณในโลกนี้ เปิ้นจึงผูกเป๋นภาษิต เครื่องวัดหื้อหันสมควรว่า สายบัวเป๋นเครื่องวัดน้ำ กิริยาวาจาเป๋นเครื่องวัดตระกูล คารมที่แถลงเป๋นเครื่องวัดปัญญา ต้นหญ้าเหี่ยวและเป๋นเครื่องวัดแผ่นดินนะ สายบัวเป๋นเครื่องวัดน้ำ กิริยาวาจาเป๋นเครื่องวัดตระกูล คารมที่แถลงเป๋นเครื่องวัดปัญญา ต้นหญ้าเหี่ยวแห้งเป๋นเครื่องวัดแผ่นดิน ฉะนั้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านตี้ท่านก่ำลังฟังอยู่นี้ เป๋นรายก๋านเสียงธรรมรับอรุณภาคเจ๊า ดำเนินรายก๋านโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน อธิบายน้ำธรรมกำสอนประจ๋ำวันศุกร์ ทุกๆ เจ๊าวันศุกร์ คลื่นของวัดปากตางเจริญ และคลื่นๆ หลายคลื่น คลื่นของกลุ่มสีขาวเพื่อปวงชนชาวประชา ตี้ท่านก่ำลังฟังอยู่นี้ บางท่านฟัง 91 มาตั้งแต่ตี 3 มาเถิง 6 โมง เปิ้นก็ตัดสัญญาณ อันนี้ก็คงจะเป๋นบ้านทุ่งเรดิโอ หรืออื่นๆ ตี้ท่านก่ำลังฟังอยู่นี้ ปี้น้องอยู่จุดไหนม่องใดฟังแล้วเป๋นจาใด 15 นาทีสุดท้าย ก่อนจะหมดรายก๋าน 6 โมง 45 ก้อยปากั๋นโทรเข้ามาเน่อ ช่วงนี้บ่ต้องโทรเข้ามาเตื้อ เพราะจะได้บรรยายน้ำธรรมกำสอน 7 วันในเฮาก็มาปะกั๋นเหียเตื้อ บางคนถามหาว่าเมื่อคืนบ่มีรายก๋านกา ก็มีพระรูปอื่น อาจ๋ารย์รูปอื่นเปิ้นก็อธิบายอยู่แล้วเหมือนกั๋น ฟังรายก๋านองค์อื่นก็เหมือนกับอาตมา ฟังรายก๋านอาตมาก็เหมือนพระรูปอื่นเหมือนกั๋น เพราะฉะนั้นฟังกั๋นไป ถ้ามีเฟซบุ๊กไลฟ์สดก็ฟังเข้าไปตี้เปรียญเอกวัดราษฎร์ วิทยุออนแอร์ของวัดจ๊างก๊ำเนาะ เปรียญเอกวัดราษฎร์นี่มีแทบจะทุกวันนะ มีแทบจะทุกวัน เมื่อแลงก็ฟังตี้ 104.50 แล้วก็ 87.75 18 นาฬิกา 5 นาที ถึง 18 นาฬิกา 55 นาทีนะ อัน นนี้เป๋นรายก๋านเมื่อแลง เวลาทุ่ม 20 เถิง 2 ทุ่ม อันนี้วัดฝายหิน มีทุกวันเว้นวันศุกร์คือวันนี้ เพราะเป๋นก๋านถ่ายทอดจากหลวงพ่ออำเภอฝาง วัดพระบาทอุดม เปิ้นอันจัดรายก๋านลิงก์มาตางนี้ ตางเพจก็ฮับ วันศุกร์เนี่ยอาตมาภาพบ่มีรายก๋านตางใด ก็มีแค่ 6 โมงเถิง 6 โมง 55 อันนี้เป๋นรายก๋านประจ๋ำ ส่วนต๋อนเจ๊านี่ก็มีรายก๋านตี้ต้านก่ำลังฟังจบลงไปตะกี้ ตี 5 เถิง 6 โมง 104 วันจันทร์ก็ตี 5 เถิง 6 โมง 104 เหมือนกั๋น และก็แหมสามคลื่นก็ในตี้วันเรดิโอ 91 อำเภอเมืองเจียงใหม่ 98.00 สันก๋ำแปงเรดิโอ อำเภอสันก๋ำแปง 101.25 แม่โจ้เรดิโอ และก็วัดหนองก๋าย จันทร์เถิงศุกร์นะ 6 โมงเถิง 7 โมง อันนี้เป๋นรายก๋านตี้จัด มีก๋านบำรุงสถานีด้วยตั๋วอาตมาภาพเอง และก็มีญาติโยมจ้วยกั๋นบำรุงสถานีกั๋นมา คนละเล็กคนละน้อย ต๋ามตี้จะมีความศรัทธาเนาะ ทั้งนี้ทั้งนั้น วัดจ๊างก๊ำก็ดี วัดอื่นๆ ก็ดี ได้มีโอกาสจัดรายก๋านก็จ้วยกั๋นสนับสนุน บ่ว่าจะเป๋นวัดต้านอาจ๋ารย์ธนอัตน์ก็บำรุงได้ จะบำรุงสถานีของคลื่น 96 เปิ้นจะบำรุง เปิ้นจะจัดซื้อสถานี จัดซื้อเครื่องส่งใหม่ของ 96 ก็ทำบุญได้ ต้านอาจ๋ารย์วรรณชัย ต้านอาจ๋ารย์ ต้านพระครูวัดม่อนห้วยแก้ว ม่อนฤๅษี วัดหนองผาขาว วัดหนองเหียง ม่อนศรีคีรี ต้านอาจ๋ารย์ธนอัตน์นะ และต้านอาจ๋ารย์วัดทรายมูล ต้านพระครูตังหลายตี้เปิ้นจัดรายก๋านสามารถบริจาคได้ทั้งนั้น แต่ละวัดแต่ละวา หรือจะไปบริจาคโดยตรงตี้วัดยางกวงกาดก้อมก็ได้เนอะ อันนี้อาตมาภาพก็ตั้งเจตนาไว้จะร่วมทำบุญอยู่ ต๋ามเจตนา เมื่อมันมีโอกาสจังหวะเวลาก็จะได้ประชาสัมพันธ์ ช่วงนี้คลื่น 96 เปิ้นก็ ทีแรกเปิ้นจะเปลี่ยนเป๋นวันตี้ 22 เถิงวันตี้ 30 เดี๋ยวนี้เปิ้นปรับอะหยังกั๋นใหม่ ก็คงจะในโอกาสต่อไปจะได้ปรับผังหื้อมันดี หรืออาจจะมีก๋านปรับปรุงเปลี่ยนแปลงเครื่องคลื่นเนาะ คลื่นแล้วก็เครื่องส่งหื้อมันดีขึ้น เพราะบางเตื้อนี่ฝนตกฟ้าฮ้องก็ดับ ฝนตกฟ้าฮ้องก็หยุดเนี่ย เพราะฉะนั้นคลื่นฝั่งอำเภอป่าซางฝั่งเหนือ อำเภอป่าซางฝั่งเหนือ สามารถบำรุงได้ พี่น้องอำเภอป่าซาง ถ้าบ่าไปวัดปากตางเจริญลำบาก ก็มาตี้วัดจ๊างก๊ำได้ เขียนจื้อนามสกุล จ๋ำนวนปัจจัยเหียบำรุงอะหยัง อาตมาภาพก็จะเป๋นสะพานบุญจ้วยกั๋นไปเนาะ ปี้น้องตางบ้านแป้น ปี้น้องตางอำเภอป่าซาง อำเภอแม่ทา อำเภอบ้านธิ หรืออำเภอเวียงหนองล่อง อำเภอลี้ ต้งหัวจ๊าง ตี้ฟังคลื่นนี้อยู่ ใค่กิ๋นใค่ตาน ลูกหลานมาตำละปูน ก็เอามาบริจาคกั๋นได้ เหมือนกั๋นนะ ญาติโยมไปบางทีบางครั้ง ไปหาครูบาอาจ๋ารย์บ่มีเบอร์ ต้องโทรศัพท์หาต้านเหียก่อน แต่ช่วงนี้โดยมากนี่คงจะบ่ไปไหนนะ อาตมาภาพเองก็งานอาราธนานิมนต์ไปกิ๋นไปตาน ไปเป๋นพระสงฆ์พิธี 18 งานนะ ยุบหมดนะญาติโยม ก็เลยมีรายจ่าย แต่ละวัดอะมีรายจ่ายต้องรัดเข็มขัดอะ ครูบาอาจ๋ารย์แต่ละวัดตี้จัดรายก๋านนี่ก็มีรายจ่ายเหมือนกั๋นหมดอะ มีรายจ่ายเหมือนกั๋นหมด ยิ่งเป๋นสถานีวัดปากตางเจริญก็มีรายจ่ายตี้คงตั๋วนะ แต่รายรับอาจจะคงตั๋วหรือไม่คงตั๋วก็แล้วแต่จังหวะเวลา เพราะฉะนั้นอาศัยเงินน้องงัวน้องควาย ตึงวันนี้นะญาติโยม พูดตรงๆ อย่างไม่อายนะ อาศัยน้องงัวน้องควายเปิ้นมาบริจาคเนาะ หญ้ามันมีอยู่ อี่แม่บริจาคเงินก้าหญ้าควาย ก้าอันอินเทอร์เน็ต ก้าอะหยังมา บัดนี้มันยังบ่ได้จ่ายเด้อ บ่าเดี่ยวเนี้ยก้าไฟก็มาแถมแล้วนะ ก้าไฟบางตี้บางแห่งเปิ้นก็ลด ลดบ่ลด บ่ฮู้ อาตมาก็หันมาอยู่เรื่อยๆ อะ 3,500 นะ มันตึงต๋ายตั๋วนะ วัดจ๊างก๊ำนี่นะ นี่บอกคือตรงๆ ว่ามีรายจ่ายตี้คงที่ แต่รายรับไม่คงที่ อาศัยน้องควาย เอาเงินน้องควายมาจ่ายไปก่อนนะ ญาติโยมบริจาคก็เก็บเข้าน้องควายอยู่กับน้องควายหรอก ควายมี 11 ตั๋ว งัวมีหกตั๋ว ญาติโยม แต่ละคนตี้เปิ้นมี วันนั้นก็แม่อำพรสันเหมืองเนาะ เปิ้นก็ถวายข้าวโพด ต้นข้าวโพด ก็ไปตัดเอานะ ช่วงนี้ไปตัดตี้ไฮ่ดง ถามว่าลำบากก่อ มันก็บ่ลำบาก แต่ญาติโยม เจ๊าก็ได้ออกก๋ำลัง กิ๋นข้าวตอนแล้วก็ได้ออกก๋ำลัง เมื่อค่ำยามแลงก่อนจะทำวัตรสวดมนต์ ออกรายก๋านวิทยุก็ได้ออกก๋ำลัง วันนึ่งเหื่อออกสามยก ก็สบายใจ๋ดี โล่งโปร่งสบายนะ อาหาร อากาศ อารมณ์ ก็เย็นสบายอยู่แถวนี้ แต่ก๋างวันมันฮ้อน ญาติโยมเหย ก็พยายามฮักษาสุขภาพเน่อ ดื่มน้ำ ฉันน้ำกั๋นนักๆ จะได้ทำหื้อสุขภาพเฮาสมบูรณ์แข็งแรง เฮาต้องผ่อตั๋วเฮาเป๋นอันดับแรกนะ บ่ต้องไปดูตี้อื่น ก่อนจะไปหาหมอ เฮาต้องดูตั๋วเฮาก่ะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ผม ขน เล็บ ฟัน หนังนี่นะ บางทีบางครั้งเจ็บออดๆ แอดๆ ก็จะไปหาหมอแล้ว เฮาต้องผ่อ เฮาต้อง เปิ้นฮ้องว่า ต้องสำรวจตรวจสอบสมมุติฐานของโรคก่ะ เฮาเป๋นอะหยัง โอ้ สุมาถ้าเจ็บหัวเข่า เอ๊ะ มันยังเจ็บหัวเข่า ลองกั้น ลองนวดผ่อลอ เจ็บแขนซ้ายแขนขวา ลองแกว่งแขนผ่อลอ อย่างหมออย่างแพทย์เปิ้นว่านั่นน่ะ ลองทำผ่อลอ อาตมาภาพยังไปว่ายน้ำนะ ว่ายน้ำบางทีมันปวดหั้นปวดนี่ ปวดขาลดจนกับเขาแล้วนี่นะ ไปว่ายน้ำในสระตี้มันไก๋หูไก๋ต๋าคนนั่นน่ะ เอาห่วงยางสูบลมใส่อะ ว่ายน้ำหื้อมันมีสุขภาพลอ ลงไปบางทีก็ไปเดินในน้ำตี้มันบ่ลึกอะ หื้อมันออกก๋ำลังก๋าย บางทีแต่ก่อนนั้นมันมีสระน้ำ บ่าเดี่ยวนี้มันมี มันป่อยน้ำ บางทีก็ไปต๋ามในฮ่องเหมืองตี้มันมีน้ำน่ะ เสียสละลงไปเดินน่ะ ตี้น้ำมันไหลนะญาติโยม มันก็มีสุขภาพดีนะ ว่ายน้ำในอ่างในสระหยังก็แล้วแต่ สุขภาพใผสุขภาพมันลอ สุขภาพดีไม่มีขายนะ ถ้าอยากได้ก็ต้องปฏิบัติตนเองนะ เมื่อเฮาฮู้ว่า เออ เฮาเป๋นอย่างอั้น เฮาก็ค่อย ถ้ามันเกินวิสัย เฮาค่อยไปหาหมอ ยากิ๋นนักแต๊ก็บ่ดี เพราะไตจะวาย ไตจะมีปัญหาเรื่องไต บางคนนี่ โอ้ ต๋อนเจ๊านี่เฮาบ่จ้ากิ๋นข้าวงายนะ กิ๋นยา กิ๋นกาแฟ เฮาบ่ใจ้เป๋นฝรั่ง ก็กิ๋นอาหารก่ะ หมอเปิ้นตึงบอกว่า ต๋อนเจ๊ามื้อทองอย่า ต๋อนก๋างวันมื้อเงินอย่า ต๋อนเมื่อแลงมื้อทองแดง กิ๋นก็ได้ บ่กิ๋นก็ได้เมื่อแลงนี่นะ แต่ก็เฮาก็กิ๋นอันนั้นอันนี้หื้อมันย่อยง่ายอะ คนเฒ่าคนแก่อายุ 45 ไปแล้วเนี่ย ถือว่าเป๋นผู้สูงวัยแล้วนะ โรคมันเริ่มมาละ อ้วนล้ำไปก็เป๋นโรคเก๊า เบาหวาน ความดันเนี่ย เป๋นหั้นเป๋นนี่ ถ้าบ่เป๋นก็บ่เป๋นหยังนะ เพราะฉะนั้นกิ๋นดิบกิ๋นแดงหน้าฮ้อนนี่อันตราย ของหมักของดองเนาะ บางทีกิ๋นได้ใส่ตู้เย็นไว้ ต้องเอามาอุ่น บางทีกับข้าวกับป๋ามาจากตลาดร้านค้า มันทำกั๋นตั้งแต่ตี 3 แล้ว ตี 3 แกว่งจากบ้านไปอยู่กาดตี 3 ตี 4 ตี 5 แกว่งจากกาดมาร้านค้าต๋ามย่อยในหมู่บ้านนั้นๆ เนาะ เสร็จจากตี 4 ตี 5 6 โมงแล้ว แม่คนไปซื้อ คนบริโภคก็แกว่งจากร้านค้า ป้อค้าแม่ขายไปบ้านแถมอะ แล้วถึงจะมาลงจาน บางทีก็มาวัดเหมือนกั๋นนะ มาเป๋นช่วงเป๋นช่วง อันเนี้ย เฮาต้องอาหารตี้มันสุกนะ อาหารสุก สุกด้วยไฟ แกงร้อนช้อนกลาง แล้วก็ล้างมือนะ อันนี้ก็ถือว่าเป๋นสาธารณสุขเบื้องต้น ตี้ใผก็จ้วยใผบ่ได้นะญาติโยม เฮาต้องจ้วยตั๋วเฮาเป๋นอันดับแรกนะ บ่ต้องไปฟังคนอื่น เฮาต้องทำตั๋วเฮาอยู่แล้วนะ แล้วถึงจะดีนะ เอาดีอย่างเดียว บ่ต้องไปดัง บ่ต้องไป ยิ่งอาหารตี้เฮาสั่งนะ อาตมาภาพก็เกยทำกับข้าวกับป๋าเหมือนกั๋น อาหารตี้เฮาสั่งเนี่ย นึ่ง คนอร์อาจจะเยอะ ผงชูรสอาจจะมากนะ อาจจะไม่สุก อาจจะไม่ถูกต้อง อาจจะอะไรมากก็เป็นได้ สุกมั่งไม่สุกมั่ง บางทีก็สุกเอาเผากิ๋น บ่ใจ้ว่าติติงคนทำนะ คือคนทำบางอย่างนี่ถ้าเขาทำสุกจนเกินไป อาหารมันก็จะยุบ มันก็จะยอบเนาะ มันก็จะเหลือน้อยนะญาติโยม เพราะฉะนั้นเปิ้นก็ต้องเอาปริมาณ แต่งแต้มหื้อมันงามเนาะ ข้าวผัดจาน 30 40 ใส่หัวจานหื้อมันฟั่นอะหยัง ชำแหละบะเขือส้มกา แต่งบะเขือส้มกา มีผักเขียวเหีย ของแดงเป๋นดอกไม้ บะแตงก็เป๋นรูปดอกไม้กา เป๋นรูปใบไม้กา หื้อมันงาม แต่งแต้มแต่งสีหื้อมันงามเนี่ย มันก็เป๋นส่วนนึ่งตี้ดึงดูดจิตใจ๋คน คนเฮานี่บ่งาม อย่าไปเซาะซื้อผักกาดต๋ามตลาดร้านก๊า ผักบ่งามนี่บ่เอาเนี่ย ผักเป๋นแมงเป๋นฮูนี่บ่เอานะ จุ่นไปเอาผักตี้งามๆ เนี่ย เว้นไว้แต่ของโครงก๋านหลวงนี่เฮาก็บ่ว่า บ่าเดี่ยวนี้เขาซ้ำว่าคนดอย คนปี้น้องชนเผ่านะ เปิ้นว่า เออ ใส่ยาก็ เออ เฮาบ่ใส่แล้ว เฮาเอาใส่บัวหดเอาอะ อี้ก็มีนะ เท็จจริงแค่ไหนก็บ่ฮู้ ญาติโยม จุด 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 เอาละญาติโยม อู้นอกเรื่องไปนัก เพราะฉะนั้นกำโบราณเปิ้นบอกว่า สายบัวเป๋นเครื่องวัดน้ำ กิริยาวาจาเป๋นเครื่องวัดตระกูล คารมคือกำพูดแถลงเป๋นเครื่องวัดปัญญา ต้นหญ้าเหี่ยวแห้งเป๋นเครื่องวัดแผ่นดิน เป๋นต้น แถมอย่างนึ่งก๋านถ่อมตั๋วนั้น นับว่าเป๋นสมบัติผู้ดีประก๋านนึ่ง ซึ่งเป๋นเครื่องประดับตกแต่งคนหื้อได้งาม ต๋ามปกติมนุษย์เฮาเมื่อแรกพบ รูปร่างเป๋นตี้สะดุดต๋า ถัดมากิริยาท่าที กำพูดนิสัยใจ๋คอ เป๋นข้อพิสูจน์ขั้นสุดท้าย ความจริงคนรูปงามย่อมเป๋นตี้นิยมชวนชมของผู้พบเห็น เป๋นเหมือนดอกไม้ตี้มีสีสันวรรณะงาม ส่วนคนรูปทรามเมื่อมีความถ่อมตั๋วเข้าประดับ ก็นับว่างาม มีคนนิยมชมชอบคบหา อุปมาเหมือนทุเรียนเสี้ยนนอกหนามคม แต่เนื้อในดี เป๋นตี้ทัศนา เป๋นตี้ต้องต๋า ต้องปาก ต้องใจ๋ของผู้ตี้ได้จัดซื้อนะ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย คนถ่อมตั๋วขยายออกไปเป๋นถ่อมก๋าย ถ่อมวาจ๋า และถ่อมใจ๋ ได้ในลักษณะสามอย่าง กิริยาอ่อนน้อม วาจาอ่อนหวาน จิตใจ๋อ่อนโยนนะ กิริยาอ่อนน้อม วาจาอ่อนหวาน จิตใจ๋อ่อนโยน ข้อตี้ว่ากิริยาอ่อนน้อม ก็คือกิริยาถ่อมตั๋ว บ่ลดตั๋วลงเกินควร และบ่ถือตั๋วจ๋นเกินงาม กิริยาละมุนละไมต่อคนทั่วไป ทั้งผู้ใหญ่ ทั้งผู้น้อย ทั้งผู้เสมอกั๋น เป๋นผู้ฮู้จักประมาณตั๋ว กิริยาไม่กระด้าง หัวดื้อถือตั๋ว ไม่มีความเย่อหยิ่งจองหอง พองขน ตีตนเสมอท่าน ไม่ฟุ้งเฟ้อเห่อเหิม ลบหลู่ดูหมิ่นถิ่นแคนคนอื่น ไม่ฆ่าลูกน้อง ไม่ฟ้องเจ้านาย ไม่ขายพวกเดียวกั๋นกิ๋น วางกิริยาอัชฌาสัยต๋ามตี้เหมาะตี้ควร กิริยาอ่อนน้อมย่อมเป๋นเหตุนำมาซึ่งความเจริญ และเป๋นเครื่องหมายของคนดี เมื่อมีในผู้ใดส่องความว่าผู้นั้นเป๋นคนดี คนดีย่อมรักษาความเรียบร้อย สะอาด ย่อมเป๋นตี้ผู้มีสง่าราศี มีกิริยาเป๋นตี้ฮัก เป๋นนักเสียสละ แต่ถ้าบ่มีในผู้ใด ผู้นั้นย่อมบ่เรียบร้อย สกปรก ไม่มีสง่าราศี และไม่มีกิริยาเป๋นตี้รัก ข้อตี้ว่าวาจ๋าอ่อนหวาน ก็หมายเถิงกำอู้ตี้ไพเราะดูดดื่ม ออกมาใจ๋สะอาด เป๋นกำอู้หวานหู ชูใจ๋ผู้ฟัง สดชื่นจื้นบาน เป๋นมหาเสน่ห์ เป๋นมหานิยม เป๋นตี้ฮัก เป๋นตี้หุม พระอินทร์ก็ชื่นชม พระพรหมก็อนุโมทนา สัมภเวสีก็ปากั๋นมาฮักสุมฮักษา หื้อคุณแก่คนอู้ หื้อประโยชน์แก่คนฟัง เป๋นไปเพื่อก๋านสร้างสรรค์บ่หักราน ก๋านทั้งปวงก็พึงเอาชนะด้วยกำอ่อนหวาน พายุย่อมบ่หักรานก่อหญ้าตี้โอนอ่อนไปต๋ามฉันใด แม้คนผู้มีวาจ๋าอ่อนหวาน ไพเราะเสนาะโสต ก็ย่อมบ่ถูกหักรานฉันนั้น แถมอย่างนึ่ง ก๋านโอภาปราศรัยด้วยวาจ๋าไพเราะ ทั้งต่อหน้า ทั้งลับหลัง อ่อนหวาน มิใช่อ่อนแอ อ่อนโยน มิใช่แข็งกระด้าง นับเป๋นสมบัติผู้ดี ในก๋านแสดงออกของพระเวสสันดร ต๋อนชูชกมาขอสองกุมาร ด้วยก๋านยินยอม ด้วยก๋านยินดี ยินดีด้วยน้ำ เจิญหื้อล้างเท้า และเข้าไปบรรณศาลาอาสม หื้อกิ๋นผลาของป่า หื้อดื่มน้ำใสเย็น เป๋นก๋านโอภาปราศรัยของคนดี โดยบ่รังเกียจว่าชูชกเป๋นคน เป๋นยาจกผู้ขอ ต่ำซามต่ำช้า ด้วยประก๋านใดก็ดี นอกจากนี้ยังเป๋นอุบายวิธี ยึดเหนี่ยวน้ำใจ๋ผู้ฟัง ทั้งผู้ใหญ่ ทั้งผู้เสมอกั๋น และผู้น้อย ว่าหื้อผู้ใหญ่ผูกไมตรีกับผู้น้อยได้ตี๋สนิท สร้างความผูกพันสัมพันธ์กัลยาณจิต ภักดีได้ด้วยอำนาจและเงินตรา ข้อตี้ว่าใจ๋อ่อนโยน ก็คือก๋านอ่อนโยน อ่อนน้อม ละมุนละไม ถ่อมตั๋วสงบเสงี่ยม สุภาพเรียบร้อย มีเมตตากรุณา ปราณี อบอ้อมอารี เป๋นคนเข้มแข็ง บ่ใจ้แข็งกระด้าง เป๋นใจ๋อ่อนละไม เหมือนต้นไม้มีผลดก บ่ใจ้อ่อนแอ ประมาณก้าตั๋วแต่น้อย บ่นิยมอวดศักดิ์อวดศรี อวดเดชอวดฤทธิ์ อวดมั่งอวดมี อวดเนื้ออวดตั๋ว อวดอำนาจวาสนา และอวดก๋ำลังเกินตั๋ว บ่มี บ่ต้องไปแป๋งใส่ บ่ใหญ่ บ่ต้องไปกึ๊ดจะแป๋งเอา แต่นิยมความมีก๋ำลังและใจ๊ก๋ำลังในตางตี้ถูก ต๋ามคติตี้ว่า จุ่งมีแรงเหมือนยักษ์ แต่อย่าใจ๊แฮงอย่างยักษ์ ความอ่อนโยนนี้เป๋นสมบัติของคนดีนะ จุ่งมีแฮงอย่างยักษ์ อย่าไปใจ๊แฮงอย่างยักษ์นะ จงมีแรงเหมือนยักษ์ แต่อย่าใช้แรงอย่างยักษ์นะ อย่างยักษ์อย่างเย็นพอแล้วเนี่ย ความอ่อนโยนเนี่ยเป๋นสมบัติของคนดี คนดีย่อมมีใจ๋มั่นคงหนักแน่น บ่ป่อยใจ๋หื้อฟุ้งซ่าน บ่บันดาลโทสะหื้อเสียกิริยา มีความเคารพยำเกรงป้อแม่ ครูบาและอาจ๋ารย์ อุปัชฌาย์อาจ๋ารย์ กัมมวาจาจ๋ารย์ กัมอนุสาวนาจ๋ารย์ อาจ๋ารย์ คุณครู เปิ้นสั่งเปิ้นสอน เปิ้นอบเปิ้นรม เปิ้นแนะหื้อทำ เปิ้นนำหื้อคิด เปิ้นสาธิตหื้อนำไปประพฤติปฏิบัติ ยอมรับนับถือ ทั้งต่อหน้าและลับหลัง ต่อหน้าก็ขอหื้อดี ลับหลังก็ขอหื้อดี บ่ใจ้ต่อหน้ามาพับ ลับหลังตะโก เผากั๋นเป๋นตะโกตะกอ เป๋นเรื่องตี้ใจ๊บ่ได้ มีความยอมรับนับถือผู้ใหญ่ แม้เปิ้นจะหื้ออะหยังบ่หื้ออะหยัง เปิ้นจะได้ เฮาจะได้บ่หยังบ่ได้บ่หยังก็บ่ต้องไปใส่ใจ๋ เพราะเฮามีวันนี้ย่อมนึกถึงวันนั้น ทั้งโรงเรียน วัด บ้าน ครอบครัว และผู้มีพระคุณทุกท่าน นึกถึงเสมอว่า คนนี้ คนนั้น ท่านนั้น ท่านนี้ เกยหื้อนึ่งเม็ดข้าว นึ่งหยดน้ำแก๋ง นึ่งกำสั่ง สอง และกำสั่ง กำแนะ กำนำ เฮาก็นำมาไตร่ตรองพินิจพิเคราะห์ อาหาร เฮาเคี้ยวเข้าไป เฮาใจ๊จ๊อนหีบเข้าไป บ่ว่าก๋วยเตี๋ยว ข้าวซอย ขนมเส้น แก๋งผัก แก๋งไม้ แก๋งปู แก๋งป๋า ลาบ แก๋งอ่อม น้ำพริกกะปิ น้ำพริกฮ้า เฮาจิ เฮาจ้ำจากถ้วยจากจานแล้วเอาเข้าปาก ปากก็จะต้องเคี้ยว เคี้ยวไปจ๋นละเอียดถี่ถ้วน ก็จะต้องกลืน กลืนลงคอ ก็แยกแยะไป ส่วนใดส่วนแข็ง ส่วนใดส่วนนุ่ม ส่วนใดส่วนเหนียว ส่วนใดส่วนละเอียด มันก็จะแยกแยะกั๋นไป กำอู้ก็เหมือนกั๋น กิริยาอาก๋านก็เหมือนกั๋น คนตี้มีจริตอัธยาศัยกว้างขวาง เข้าตี้ไหนก็ได้ มีความเข้าใจ๋ มีความว่องไวไหวพริบ ฮู้เต้าเถิงก๋าน องอาจกล้าหาญ ฮักษาความสัตยะ ไม่ฮักษาความสัตวะ ฮักษาความเป๋นระเบียบ ฮู้หน้าตี้ อดทนในก๋านทำงาน รวมเถิงก๋านบ่เพียงแต่จะหวังเปิ้งคนอื่น เปิ้งตั๋วเก่า ฮู้คุณคนอื่นแล้วตอบแทนคุณ ปลื้มใจ๋ ปีติใจ๋ อิ่มอาบซาบซ่าน เมื่อทำบุญคุณความดี มีความละอายใจ๋เมื่อทำบาป หื้อฮู้จักลดหย่อนผ่อนผัน ลดหย่อนผ่อนปรน อันตี้จริง ไม้ลำเดียวกั๋นต่างป้อง ปี้น้องต้องต่างใจ๋ เป๋นเรื่องปกติธรรมดาอยู่แล้ว เมื่อเฮาต้านตังหลายเข้าใจ๋ในอรรถในธรรมในสิ่งตี้เป๋นจริงเหล่านี้ เฮาก็จะบ่เก้อเขิน เวลาอยู่ในสังคมนะ ไม้ลำเดียวกั๋นต่างยังต่างป้อง ปี้น้องต้องต่างใจ๋ 10 คนก็ 10 ความฮู้ 10 คนก็ 10 ความคิด 10 คนก็ 10 อารมณ์ 10 คนก็ 10 ความเห็น เห็นงามต๋ามใจ๋ เห็นใผบ่หันพ้องกับต๋น ก็บ่ควรด่วนโกรธ อาฆาตพยาบาทจองเวรนะ ไม้ลำเดียวกั๋นยังต่างป้อง ปี้น้องยังต่างใจ๋ 10 คนก็ 10 ความฮู้ 10 คนก็ 10 ความกึ๊ด 10 คนก็ 10 อารมณ์ 10 คนก็ 10 ความหัน หรือความเห็น หันงามต๋ามใจ๋ หันใผบ่หันพ้องกับต๋น ก็บ่ด่วนโกรธโกรธาอาฆาตพยาบาทจองเวร จึงเสนอหื้อญาติโยมพิจารณา แหมอย่างนึ่ง นิวาตะ ความถ่อมต๋น ย่อมมีผลสืบเนื่องมาจากขันติ ความอดทน จึงเป๋นผลหื้อบุคคลสงบเสงี่ยม งดงามตี้แท้จริงได้ ในตี้นี้ขันติธรรมมีอรรถาธิบายไว้สามนัยยะ นึ่ง ความอดทน เป๋นคุณธรรม หมายถึงลึกซึ้ง มีทั้งอด มีทั้งทน ความจริงบุคคลผู้อุบัติมาในโลกนี้ ย่อมมีความรู้สึกนึกคิดอยู่สองอย่างเต้านั้น คือความชอบกับความชัง เมื่ออย่างใดอย่างนึ่งเกิดขึ้น ถ้าบ่อดในเวลาตี้ควรอด หรือบ่ทนในเวลาตี้ควรทน อดเปรี้ยวไว้กิ๋นหวาน อดสารได้ซ้า ความเสียหายก็เกิดติดต๋ามลามตวยมา เช่น บุคคลบางคน อยากจะกิ๋นก็กิ๋น อยากจะนอนก็นอน อยากจะซื้อก็ซื้อ เป๋นต้น ถ้าเป๋นเรื่องตี้เหมาะสม บ่มีโต้ษ ก็พอจะทำเนา แต่ถ้าเกินพอดี ก็เป๋นเหตุหื้อเกิดตุ๊กข์ เกิดภัย เหมือนคนไข้กิ๋นของแสลง เพราะฉะนั้น เมื่อเถิงคราวทน ถ้าบ่ทนก็เกิดความเสียหาย เช่น บ่ทนต่อลมฟ้าอากาศ หนาวก็นอน ฮ้อนก็หนี บ่ทำก๋านทำงาน บ่อดทนต่อกำนินทาว่าฮ้าย ก็จะกลายเป๋นความทะเลาะวิวาทบาดหมาง คนบางคนเสียคน ก็เพราะว่าขาดน้ำอด น้ำทนนั่นเอง อันนี้คืออดทน ประก๋านต่อมา อดกลั้น ก็เป๋นลักษณะของความอดใจ๋ บ่ป่อยใจ๋ไปตกเป๋นทาสของความอยาก ปัจจุบันนี้เครื่องยั่วยวนกวนใจ๋มีนัก รูปงามเฮาก็ติดใจ๋ รูปเสียงม่วนเฮาก็ฟัง รูปเสียงกลิ่นหอมเฮาก็ดม รสอร่อยเฮาก็ไปเซาะหา ลาบร้านไหนลำเฮาก็ไป แก๋งอ่อมร้านไหนเปื่อยดีเฮาก็ไป ก๋วยเตี๋ยวร้านไหนดีเฮาก็ไป ขนมเส้นร้านไหนดีเฮาก็แห่แหนแตนแต๊กั๋นไป บ่าเดี่ยวซ้ำสบาย สะดวกนักมักง่าย สบายนักเกยตั๋ว โทรศัพท์เข้าไปกลุ่มหั้นกลุ่มนี่ ต๋ำส้มเขาก็มาส่งเถิงบ้าน ก๋วยเตี๋ยวเขาก็เอามาส่งเถิงบ้าน สะดวกนักมักง่าย สบายนักเกยตั๋ว เพราะฉะนั้นสิ่งต่างๆ เหล่านี้มันเกินพอดีก็ไม่ควรจะทำนะ อดกลั้น เพราะฉะนั้นสิ่งยั่วยวนกวนใจ๋ของต่างๆ ส่งต๋ำส้มตางออนไลน์วะ เข้าไปกดเข้าไปหั้นกดเข้าไปนี่อะ สบาย บ่าเดี่ยวนี้บริษัทส่งของนัก เคอรี่วะ แต่ก่อนก็มีของไปรษณีย์เนาะ บ่าเดี่ยวนี้เปิ้นตี๋กั๋น วุ่นวาย บริษัทนั่นบริษัทนี่ ฮับส่งของในประเทศ ฮับส่งของต่างจังหวัด บริการประทับจิต บริการประทับจิตประทับใจ๋วะ เกิดจากตางต๋าได้หัน หูได้ยิน ฮู้ดังได้ดมกลิ่น ปากได้ลิ้มรสอะ ผู้มีความอยากเป๋นเจ้าหัวใจ๋ บ่อดใจ๋ บ่กึ๊ดเถิงตั๋วนะ ฐานะครอบครัว ชอบต๋ามใจ๋ ความอยาก บางทียิ่งช่วงนี้ยังแควนน้อย ทำหื้อคนอดกลั้น บ่ออกไปเซเว่น 4 ทุ่มไปแล้วเปิ้นห้ามออกบ้านนะ มันก็ยังแควนน้อย ประหยัดรายรับรายจ่ายไว้เยอะนะ ชาติบ้านเมืองเจริญจ๊า อาชญากรรมเกิดขึ้นหลากหลาย ก็เพราะบุคคลบ่มีน้ำอดน้ำทนอย่างเนี้ย ความอดออมก็เป๋นเรื่องสำคัญ โดยความหมายก็ฮู้จักหา ฮู้จักวิธีฮักษา คบหากัลยาณมิตร เลี้ยงชีวิตพอเหมาะพอควร สมเด็จพระผู้มีพระภาคเจ้า ซึ่งเป๋นบรมครู แม้พระองค์จะทรงอยู่เหนือโลก ก็ยังทรงห่วงใยพุทธศาสนิกชน พุทธศาสนิกเมธี พุทธบริษัท อุบาสกะ อุบาสิกา พระสงฆ์องค์เณร ต้องก๋านหื้อคนในโลกครองเรือน และครองธรรมอย่างผาสุก สบายอกสบายใจ๋ ทรงสอนเตือนว่า ทาริทริยังทุกขังโลเก ความจนเป็นทุกข์ในโลกนะ ความจนเป็นทุกข์ในโลก อินาทานังทุกขังโลเก ก๋านเป๋นหนี้เป๋นตุ๊กข์ในโลก ปฏิรูปการีทุรวาอุฏฐาตาวินทะเตธนัง คนขยันขายัน เหมาะกับกาลเวลา ย่อมหาทรัพย์ได้ดังนี้ เพราะฉะนั้นในปัจจุบันเฮาจะหันว่าประเทศชาติบ้านเมืองก๋ำลังประสบภาวะวิกฤตทางเศรษฐกิจ เถิงกับต้องกู้หนี้ยืมสิน มาใจ๊มาจ่ายบริหารราชก๋านราชกิจ บ้านเมืองกระทรวงทบวงกรม กรมก๋องตังหลาย บ้านเมืองขาดสภาพคล่องก๋านเงิน บางคนต้องถูกหื้อออกจากงานไปก่อน ตั้งกรรมก๋านสอบ เพราะผิดวินัยตรงนั้นตรงนี้ ทำหื้อมีก๋านฉ้อราษฎร์บังหลวง ต้องมีคณะกรรมก๋าน สตง. ตรวจราชก๋านเงินของแผ่นดิน คนก๋านตี้ผู้คนตกงาน หยุดกิจก๋านต่างๆ ยิ่งเปิ้นประกาศเคอร์ฟิวพ่อง เปิ้นประกาศบ่หื้อออกบ้าน หน่วยงานกิจก๋านงานตังหลาย ก็มีเกิดขึ้นหื้อเฮาฮู้หื้อเฮาหัน ยิ่งกิจก๋านงานพระพุทธศาสนา ช่วงนี้เงียบเหงาเศร้าสร้อย หงอยเหงาไปต๋ามๆ กั๋น อาศัยญาติโยม บางเทศบาล บางองค์ก๋านบริหารส่วนตำบล บางหน่วยงาน บางหมู่บ้าน บางหมู่บ้าน ป้อใหญ่ ผู้ใหญ่บ้าน ป้อหลวงบ้านประกาศปิดหมู่บ้าน ประกาศปิดวัด ตี้จริงความ บ่หื้อญาติโยมไปทำบุญ บ่หื้อไปวันศีลวันพระ ตี้จริงความข้อนี้ก็น่าจะพิจารณาว่าวัดวาอารามบ่ควรจะปิด คนตุ๊กใจ๋ก็ไปสวดมนต์ได้ เปิ้นอาจจะไปสวดมนต์คนเดียว เปิ้นอาจจะเปิดวิหาร ตี้วัดจ๊างก๊ำนี่เปิดวิหารตั้งแต่เช้าเถิงเที่ยงนะ ญาติโยมบางคนเปิ้นก็มาถวายหั้นถวายนี่ วัดมันเป๋นสาธารณสถานเนาะ ญาติโยมอาจจะมาสบายใจ๋ก็มา บ่สบายใจ๋ก็มาได้ เพราะวัดเป๋นสถานตี้อบรมบ่มนิสัย เป๋นบุญญาเขตนาบุญ หื้อญาติโยมสาธุชนสามารถมาไปได้ บ่เถิงขั้นเขาอย่างวันศีลวันพระ พระเณรเถรน้อยบางวัดเปิ้นมีต๋นเดียว ก็ปอทุเลาเบาบาง บางวัดเปิ้นมีสามรูป ห้ารูป เจ็ดรูป 10 รูป 10 รูปขึ้นไปเนี่ย เปิ้นต้องฉัน ต้องบริโภค บ่หื้อตุ๊เจ้าฉันก้ามาม่า ฉันก้าไข่ ฉันก้าสิ่งตี้มันเกินพอดีเนาะ ไปบิณฑบาตญาติโยมก็ใส่ได้ก็ใส่ ใส่บ่ได้ก็บ่เป๋นหยังเนาะ ผ่านไปพระสงฆ์ต้องไปจาริกภิกขาจารช่วงเช้า ปาโตวะบิณฑปาตัญจะ ไปบิณฑบาตต๋ามตี้จะทำได้ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย สิ่งต่างๆ เหล่าเนี้ยจ้วยกั๋นประคับประคองกั๋นไป เพราะเฮาอยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ประเทศชาติก็เจริญ พระพุทธศาสนาก็รุ่งเรือง บางทีบางครั้งเปิ้นประกาศปิดหมู่บ้าน ตี้มันวิกฤตใหม่ๆ เนาะ บ่าเดี่ยวมันคงจะผ่อนคลายไปแล้ว สำรวจตรวจสอบ อสม. เจ้าหน้าตี้หมอ บุคลากรตางก๋านแพทย์ เปิ้นก็เช็คทุกวัน ก็น่าจะผ่อนผัน บรรเทาเบาบางลงไป เพราะฉะนั้นถ้าหากว่าปิดวัด ปิดหมู่บ้านน่ะ เป๋นปัญหากับข้าราชก๋านเทศบาลแถมแล้ว จะต้องเยียะกิ๋นไปส่ง เยียะกิ๋นไปหื้อเนาะ เยียะกิ๋นไปส่งตรงนั้นตรงนี้อะ เจ๊าก็ต้องเอาไปถวาย เอาไปส่ง กะต๋อนเพลก็เปิ้นต้องเอาไปถวายไปส่ง แต่ว่าถ้าเฮาเปิดเป๋นเวลาเนาะ ไปบิณฑบาตต๋ามฐานะ ญาติโยมก็มากิ๋นมาตานซ้าข้าวหยังได้ บางหมู่บ้านทราบตางสันก๋ำแปงเปิ้นก็ไปส่งข้าวกั๋น บางบ้านเปิ้นก็เก็บสตางค์ ถ้าเก็บสตางค์นี่มันเป๋นสองแง่สองมุมเนาะ กึ๊ดดีก็ดี กึ๊ดบ่ดีก็ กึ๊ดดีก็หลาย กึ๊ดบ่ดีก็นัก มันเป๋นเรื่องปัจจัยเนาะ เรื่องรายรับรายจ่ายนี่นะ มันเป๋นเรื่องตี้น่าพิจารณา เพราะฉะนั้นตี้วัดจ๊างก๊ำก็มีญาติโยมเอาข้าวสารมาถวาย เอาไข่มาถวาย ศรัทธาตางกรุงเทพฯก็ส่งป๋าเก็มมา หื้อมาถวาย ก็ฮับไปญาติโยม ก็ทำกั๋นไปนะช่วงนี้ ไปพ่องบ่ไปพ่อง แล้วแต่โอกาส วันศีลวันพระญาติโยมก็มา 10 ป๋าย 10 ป๋าย หกเจ็ดคน 10 ป๋าย 10 ป๋ายเป๋นส่วนใหญ่ ก็พอฉันพอบริโภค เฮาก็ลดหย่อน ลดหย่อนผ่อนปรน รัดเข็มขัดตั๋วเองหื้อดี ก็จะเกิดมังคละในก๋านดำเนินชีวิต เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ก๋านประหยัดอดออมใจ๊จ่ายทรัพย์ต๋ามก๋ำลังตี้มีอยู่ และหาได้ เป๋นก๋านสร้างความสุขความอบอุ่นใจ๋ ทรัพย์สินตี้ถนอมตนอดออมไว้นั้นเป๋นสิ่งสำคัญตี้จะเชิดชูฐานะของบุคคลต๋ามลำดับจั๊น ผู้มีทรัพย์จึงนับว่าไม่ไร้ญาติขาดมิตร ดังคำสุภาษิตไทยท่านกล่าวเอาไว้ว่า มีเงินเขาก็นับว่าน้อง มีทองเขานับว่าพี่ ยากจนเงินทองพี่น้องไม่มี หรือชูชกเปิ้นบอกว่า มีเงินมีทองพูดไหนพูดได้ มีไม้มีไร่ปลูกเรือนงามนะ มีเงินมีทองพูดจาพูดไหนได้ มีไม้มีไร่ปลูกเรือนงาม บุคคลมีทรัพย์ก็มีคนอ่อนน้อม ยอมเป๋นบริวาร ทรัพย์สินเป๋นสิ่งตี้จะบันดาลความสุข สำราญความสะดวกสบาย หื้อแก่บุคคลหมู่คณะ และประเทศชาติ พระบรมราโชวาทข้อตี้สาม ในพระบาทสมเด็จพระชนกาธิเบศร บรมราชบพิตร ผู้ทรงพระคุณอันประเสริฐรัชกาลตี้เก้า เปิ้นได้พระราชทานแก่ปวงชนชาวไทยมีใจ๋ความว่า ความอดทน ความอดกลั้น ความอดออม ที่จะไม่ประพฤติล่วงความสัตย์สุจริต ไม่ว่าจะด้วยสาเหตุประการใด ดังนี้ พระราชประสงค์เพื่อหื้อประชาชนคนไทยตี้เปิ้งพระบรมโพธิสมภารบนผืนแผ่นดินไทย ประกอบกั๋นด้วยความอดทน อดทนต่อธรรมชาติ เช่น หนาวร้อน หิวกระหาย หรืออดทนต่ออารมณ์ร้ายนานา เช่น การนินทาด่าว่าล่วงเกิน เพราะฉะนั้นญาติโยม อดเปรี้ยวไว้กิ๋นหวาน นานไปจะเป๋นสุข ตอนต้นสู้ทนทุกข์ จะได้สุขเมื่อตอนปลาย ตอนต้นชอบสบาย จะได้ร้ายเมื่อปลายมือ ท่านสาธุชนท่านผู้ฟังตังหลาย อาตมาภาพได้อธิบายน้ำธรรมคำสอน ในเรื่องนิวาตะความถ่อมตน จักมีผลสมบูรณ์เต็มตี้ ก็เพราะว่ามีขันติธรรมอดทนสนับสนุน และมีคุณธรรมคือคารวะ ความเคารพเป๋นพื้นฐาน ความเคารพจัดเป๋นระเบียบวินัย วัฒนธรรมประเพณีตี้รัดกุมบุคคล หื้อร่วมกั๋นเป๋นหมู่ เป๋นคณะ ดึงดูดผู้คนหื้อรัก ใคร่นับถือกั๋นต๋ามฐานะผู้ใหญ่ผู้น้อย และต๋ามลำพังความเคารพอย่างเดียวยังไม่พอ จะต้องกอบด้วยนิวาตะ ความอ่อนน้อมถ่อมตน เป๋นมงคลแก่ชีวิตตี้แท้จริงได้ เพราะสังคมมนุษย์ ความเคารพตี้บ่บริสุทธิ์ยังมีปรากฏหื้อเห็น เช่น ถูกบังคับ เกิดความเกรงกลัวคล้อยต๋าม แกล้งทำหรือต้องการสิ่งตอบแทน จึงแสดงความเคารพออกมา บ่ได้แสดงจากอัธยาศัยไมตรีตี้แท้จริงได้ ความเคารพนับถือตี้บริสุทธิ์จึงควรมีนิวาตธรรมเข้ากำกับสนับสนุน เพราะฉะนั้น นิวาตะย่อมนำมาซึ่งเกียรติ ก๋านถ่อมตั๋ว หรือเจียมก๋าย เจียมวาจา และเจียมใจ๋ หรือกิริยาอ่อนน้อม วาจาอ่อนหวาน ใจ๋อ่อนโยนกับผู้ใด ได้จื้อว่าหื้อเกียรติผู้นั้น เป๋นคุณธรรมตี้ประดับผู้ใหญ่หื้อน่าเคารพ สักการะบูชาของผู้น้อย ส่งเสริมผู้น้อยให้น่ารัก น่าใคร่ ไว้วางใจ๋ของผู้ใหญ่ เสริมสร้างความร่มเย็นแก่ผู้น้อย เพิ่มพูนความเบาใจ๋แก่ผู้ใหญ่ และเป๋นเหตุไหลมาแห่งความเจริญรุ่งเรือง มั่นคงสงบสุข แก่สังคมในที่ทุกสถาน ในก๋านทุกเมื่อ เพราะฉะนั้นญาติโยมสาธุชน นรชนหญิงชาย จึงควรปลูกฝังคุณธรรมคือนิวาตะ อ่อนน้อมถ่อมตน ซึ่งมีขันติธรรม ความอดทน อดกลั้น ความอดออม และคารวะ เคารพนับถือ คอยกำกับสนับสนุน เป๋นจริตอัธยาศัย พัฒนาตกแต่งก๋ายวาจาใจ๋ หื้อเป๋นกิริยาอ่อนน้อม วาจาอ่อนหวาน จิตใจ๋อ่อนโยน เป๋นอุดมมงคลสูงสุดนึ่ง ประก๋านนึ่งในตางพระพุทธศาสนา ดังอาตมาภาพยกนิเกปบทว่า นิวาโต จะ เอตมังคลมุตตมันติ พ ความอ่อนน้อมถ่อมตน เป๋นมงคลอันสูงสุดแก่ชีวิต ดังอธิบายมานี้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนแล้ว ลองโทรศัพท์เข้ามากั๋นได้เน่อ ตี้ 086-187-5325 086-187-5325 เบอร์นี้อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท อธิบายเรื่องความอ่อนน้อมถ่อมตน เป๋นมงคลอันสูงสุด มอบเป๋นปฏิการะกับโยมป้อโยมแม่ โยมปี้โยมป้า โยมอาวโยมอา ตี้ฟังอยู่ตางบ้าน อยู่ใก้อยู่ไก๋ มีอันใดนึ่งตี้จะสอบถามหรือทักทายหื้อก๋ำลังใจ๋ก็โทรมาได้เน่อ ตี้ 086-187-5325 คลื่นมวลชนคลื่นสีขาวเพื่อปวงชนชาวประชา แม่ข่ายอยู่ตี้วัดปากตางเจริญ และคลื่น 101.25 แม่โจ้เรดิโอ 98.00 สันก๋ำแปงเรดิโอ 91.00 ไนน์ตี้วันเรดิโอ และเฟซบุ๊กไลฟ์สด เปรียญเอกวัดราช ส่งสัญญาณจากวัดจ๊างก๊ำ ติดต๋ามฟังแล้วเป๋นจาใด ความอ่อนน้อมถ่อมตน ได้ยินได้ฟังแล้วก็ขอมอบเป๋นปฏิการะ บ่มีอันใดอันนึ่ง ญาติโยมฟังแล้วก็เป๋นมงคลแก่ชีวิต เจริญปอน ป้อบุญธรรม โอ้ เจริญ ครับ กราบไหว้สาครับ ต้านพระมหา ฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ เข้าใจ๋ดี ครับ เข้าใจ๋ดีครับ ฝนตกแล้วก่ะ ฝนตกก่อ โอ้ บ่มีป้อเอ๋ย มีแล้วเด้ ไม่มีเลย ตางปู๊นมีอ่ะ วางแลงมีจัก 20% เนี่ย ยังแควนอะ เย็นหน่อยเนาะ หมอกต้นไม้ได้เตะเนี่ย หมอกต้นไม้ได้กิ๋นน้ำเนี่ย ก็ยังแควนอะ นี่มีแล้ว โห ฮ้อน วันนี้อาจจะเหี่ยวไปโอ้ ก็นะ มันอื้อจื้อมา 4-5 วันอะ มัว แม่นเนาะ มัวคุ้งทุ่งเนี่ย ว่า 23 24 25 26 เนี่ยเนาะ นะ อย่างใดก็ขอหื้อได้สักหน้อยก็ยังดีเนาะ ก็นั่นเนาะ นี่ว่ามันหมอกต้นไม้ได้กิ๋นเนี่ยเว้ย ล้างฝุ่นล้างไคลได้อยู่เนาะ ครับ ครับ ล้างฝุ่นล้างนั่นควันได้อยู่ ครับ ครับ เป๋นก๋ำลังใจ๋ป้อบุญธรรมเน่อ ครับ ครับ ผมก็เป๋นก๋ำลังใจ๋ต้านเน่อ โมทนา ป้อหลวง ป้อบุญธรรม โป่งหนองเนาะ เจริญปอน เจริญปอน แม่ตุ๊บ้านล้อง เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้า เออ แม่หลวงสายฝน ตกแล้วก่ะฝนอะ ปะโถ ฮ้อนจะคืนเนี่ย ปะโถ ตกกับสวนลำไยแม่หลวงอะก่ะ ตกกับสวนลำไย บ้านเนี่ยถ้ามีงานเขาดัง มันเดี๋ยวเนี่ย เจ้า อันนี้ก็เผาไปแต่วานี่ อ๋อ มันบ่หายใจ๋วะ อย่างนี้จักสั้นง่ายเนาะ มันงานขาวดำเนี่ย มีกับงานขาวดำ อยู่ มันก็บ่ได้แค่เนี้ย ก็น่าก็ดีอย่างเสียอย่างนะ คนตี้มันเสีย เจ้า คนไปก็บ่ค่อยเหมาะเนาะ เจ้า แต่มันจะได้มันก็ มันหลีกไม่ได้เนาะ เจ้า เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋นะเจ้า เจ้า เหมือนกั๋นเน่อ สุขสบายกั๋นทั่วหน้า เจ้า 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 เจริญปอน เจ้า ไหว้สาเจ้า แม่ตุ๊กะ จันทอง เออ แม่จันทอง ละออ เจ้า บ้านโป่งดอน ฟังเสียงเข้าใจ๋ดีเนาะ ฝนตกแล้วกั๋นแล้ววะน่ะ เออ ตก ฮ้อน ฮ้อนอยู่ โอ้ เข้าห้องได้ ลำปูนกับลำปางนี่เหมือนกั๋นนะ ตางเพศเปิ้นว่าฮ้อนนี่เหรอ ลำปูนกับลำปางนี่ ลาวลำปูนกับลาวลำปางฮ้อนนี่มันดึง ฮ้อนเอง ไหม้ผับเอานะ โอ้ ก็คือแต่ฮ้อน ขนาดติดเปิดพัดลมนั่นแหละ คือเข้าใจ เหมือนรถจอดโค้งเนี่ย เขาจอดโค้งเนี่ย เบรกทันทีอะ โค้งอีก จอดโค้งเนี่ย เลี้ยวขวา เลี้ยวขวานะกะ เออ แม่สบายดีเนาะ เดี๋ยวมันน้ำพริก น้ำพริก เปิ้นนี่มันน้ำพริก เนี่ยมันเผ็ดเนาะ เออ น้ำพริก เออ แม่เป๋นก๋ำลังใจ๋แม่ฟองเน่อ เจ้า เจ้า แม่ฟอง จันทร์ฟอง ปุ้น เมืองปานปุ้น แจ้ห่มปุ้น ว่าเปิ้นเมืองปานอยู่เรื่อย ปี้น้องตางเมืองปานเหรอ ได้ยินก่อ ป้อหนานเศรษฐ์ เจริญปอน ป้อหนานเศรษฐ์ ไหว้สา เจ้านี่ฟังเรื่องความอ่อนน้อมถ่อมตนได้ดีเนาะ ครับ เขาเข้าใจ๋ ม่วนอกม่วนใจ๋สะ อันนี้ดีครับ แล้วก็มีสาระประโยชน์นักหนา มีกำบ่ลับก็แป๊บเข้าไปอะเนาะ ครับ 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 สอนทีสอนง่ายนะ ผมชอบตี้สุดเลย กิ๋นน้ำพริกบ่มีผักกับก็บ่ลำแหละ ครับ มันก็บ่ลำแต๊นะท่านครับ มันบ่มีเครื่องเคียงแหละ ครับ บ่ ฝนตกก่อนะ วันนั้นได้ยินข่าว ได้ยินข่าวอะ วันวานครับ วันนี้บ่ตกนะครับ อันท่านอาจารย์ครับ วันก่อนตกนัก พ่อแม่พ้อง บ่เห็บตกว่ะ โอ้ เห็บตกก็เห็ดถอบจะออก ครับ ครับ วันนี้ก็มันตื่นมาแต่เจ๊านี่ 5 โมงมาผ่อ พ่อแม่ปิดแต่บ่หลงว่ะครับ ครึ้มๆ อยู่เนาะ เนาะ ครึ้มๆ อยู่ครับ เดี๋ยวแควนตะเพ่มันบ่า มันฮ้อน ครับ จังไงตกครับ เออ มีเลยป้อเอ๋ย ลำปนลำปางนี่ ไม่มีเลย ครับ เป๋นก๋ำลังใจ๋ป้อหนานเน่อ ครับ ก๋ำลังใจ๋อันท่านพระอาจารย์ครับ อยู่ดีมีสุขเด้อ เหมือนกั๋นทุกผู้ทุกคน ตี้เคารพนับถือแก่ญาติโยมทุกคนครับ เจริญปอนนะ เจริญปอน อ้าว เจริญปอน ฮัลโหล ฮัลโหล ติดแล้วเน่อ ไหว้สาเจ้า ท่านมหา อ๋อ แม่จันทร์ฟอง แม่วาง เจ้า เจ้า โอ้ ฝนก็บ่ตกสักเตื้อเนาะ เจ้าเนาะ โอ้ เปิ้นใก้ดอยนึกว่าตกแล้วไง บ่ตกเจ้า เจ้า วันนั้นตกหนึ่งเซน พุ้นสองห้าพุ้นน่ะ วันนั้นอะ หายไปตั้งใดตั้งเบาไว้เลย น่าจะ ปลูกจะใคร ตกของเจ้า เจ้า มีแม่เอ๋ย มืดบ่ได้ เออ ก่อนสัก 4-5 โมงมันตึงมืดมาตังเนี่ย ตังแม่วาง แม่เวิงอะผ่อนะ ครึ้มบ่นี่ มืด มืดบ่ได้เจ้า มืดบ่ได้ อ๋อ เจ้า สบายดีเนาะ เป๋นก๋ำลังใจ๋เน่อ เป๋นก๋ำลังใจ๋หื้ออันท่านมหาโดยเน่อเจ้า เจริญปอน เจริญปอนแม่จัน แม่จันฟอง โทรเข้ามาใหม่เน่อ 0861875325 เหลือเวลาแถม 6 นาที ญาติโยม 0861875325 เวลามันส้นเข้ามากั๋นสองสาย มันหลุดคนเดียวมันนะ ญาติโยม เจริญปอน เจริญปอนแม่ไลเนาะ เจ้า ไหว้สาเจ้า แม่ไลกะ แม่คำนวณเจ้า โอ้ คำนวณเจซ้อนเจ้า คำนวณเจซ้อนมา อัน ฟังชัดเจนนะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังมาตั้งแต่ตี 4 แล้ว ตี 3 แล้วกะ โอ้ ฟังตั้งแต่ ครับ ถึงวันนี้ตั้งแต่ตี 2 มาแล้ว ฟังเป๋นธรรมะตี้วัดไพหินนะเจ้า อ๋อ วัดมัน 104 นี่เนาะ เจ้า ฟัง ตะกี้ เป๋นเลยอะ ตะกี้ก่อนฟังอาตมาไปแล้วกำแล้วกะ โอ้ ฟังแล้วเจ้า ว่าตี 5 เถิง 6 โมงอะนะ เจ้า ฟัง 6 โมงเลยเจ้า เดี๋ยวนี้ 6 โมงเถิง 7 โมงก็แหมคืนนึ่งนะ แต่ก็ฟื้นไฟเห็นอยู่เนาะ ก็เปลี่ยนมาติ๊กๆ อะ ตื่นนั่นเที่ยงหมดแล้วก็เปลี่ยนมาแหม แม่วัน เดี๋ยวนี้ฟังเล่นเห็นนั่นนะกะ อ๋อ มันมาเถิงเพศนี่ได้ เจ้า มาเถิงดังสักดีเจ้า ชัดเจนดีเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า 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 แม่สาเจ้า แม่คำนวณแจ้ซ้อนเนาะ เจริญปอนโยมแม่สีดา เจ้า ไหว้สาเจ้าท่าน ชัดเจนเจ้า เสียงปะเป้า ฟังตี 5 ได้ฮับได้ก่อ เจ้า ตี 5 เจ้าท่าน ตี 5 ท่านพระครูกะ เจ้า ฟังทุกต๋นทุกองค์เลย อ้าว เป๋นก๋ำลังใจ๋ขายครัวม่วนๆ เน่อ สาธุ เจ้า เจ้า เช่นกั๋นเน่อค่ะ เจ้า ไหว้สาเจ้า เจริญปอน แม่คำมูลห้างต่ำ เจ้า กราบไหว้สาเจ้า ท่านมหาเจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเน่อ ฟังเข้าใจ๋ดีเน่อเจ้า เจ้า เป๋นก๋ำลังใจ๋แม่คำมูลเน่อ เจ้า กราบไหว้สาเน่อเจ้า เจริญปอน แม่ไล กราบไหว้สาท่านมหาเจ้า แม่ไลสบายดีเนาะ สบายดีเจ้า ฟังอยู่เน่อ ฟังเข้า เข้าใจ๋ดีก็เป๋นก๋ำลังใจ๋ เป๋นธรรมะ เข้าใจ๋ดีเจ้า บรรณาก๋าร เป๋นก๋ำลังใจ๋หื้อต้านมหาเจ้าเน่อ เป๋นก๋ำลังใจ๋หื้อแม่ไลเหมือนกั๋นเนาะ เจ้า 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 ไหว้สาเจ้า เจริญปอน แม่ไล เวียงป่าเป้า เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย บัดนี้สมควรแก่เวลา จะขอนำรายก๋านจากท่านไปก่อน เหลือเวลาแถม 3 นาที เปื้อหื้อตังสถานีเปิ้นได้เปิดสปอตอะหยังต่ออะหยังต๋ามหน้าตี้ของเปิ้นเนาะ เอาแหมสาย เอาแม่ตุ๊บ้านล่อง เจริญปอน สวัสดีเจ้าอาจ๋ารย์ แม่ตุ๊บ้านล่อง เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ วันนี้แก๋งหยังแม่เจ้าเนี่ย เจ้า โอ้ แม่เจ้านี่แก๋งต้นกล้วย แก๋งต้นกล้วยใส่หยวกเนาะ เออ ต้นกล้วยใส่หยวก ใส่หยวกน้อย เจ้า เจ้า ก๋ำลังใจ๋แม่ตุ๊เน่อ เออ มาก๋ำลังใจ๋นะ เจ้า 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 ไหว้สาเจ้า เจริญปอน เอาละ ญาติโยม นึ่งเสียงนึ่งสายก็มาเถิงเวลาสุดท้าย ขอนำรายก๋านจากท่านไปก่อน พบกั๋นใหม่วันศุกร์หน้า ปะกั๋นแหมเน่อ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญปอน อนุโมทนา ให้เป็นวิทยาศาสตร์ ไม่อาจพิสูจน์ประเด็น